పూరా లోకల్. ఎయిర్ ఇండియా విమాన ప్రమాదం మిస్టరీ ఇంకా వీడిపోలేదు. అయితే విమానం కూలిపోకముందు కాక్పిట్లో ఏం జరిగిందనేది కూడా ఇంకా బయటికి రాలేదు. అయితే విమానం కూలిపోయే సమయంలో ఏటీసీతో పైలట్ మాట్లాడిన మాటలే ప్రస్తుతం హాట్ టాపిక్గా మారాయి. ఏటీసీతో ఎయిర్ ఇండియా పైలట్ చివరి సంభాషణ వైరల్ అవుతోంది. విమానంలో పవర్ లేదు, నో థ్రస్ట్, గోయింగ్ డౌన్, మేడే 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 అని పైలట్ సుమత్ చెప్పారు. ఈ సంభాషణ ఏటీసీలో రికార్డ్ అయింది. థ్రస్ట్ అంటే విమానాన్ని ముందుకు నడిపే శక్తి. ఇది విమానం ఇంజిన్లు లేదా ప్రొపెల్లర్ల ద్వారా ఉత్పత్తి అవుతుంది. థ్రస్ట్ అనే పదానికి తెలుగులో నెట్టడం అనే అర్థం కూడా ఉంది. దీంతో ఈ విమాన ప్రమాదంలో ఇంజిన్ లేదా ప్రొపెల్లర్ల వైఫల్యం కీలక పాత్ర పోషించినట్టు అర్థమవుతుంది. దీనిపై ఇప్పటికే కేంద్ర పౌర విమాన శాఖ మంత్రి రామ్మోహన్ నాయుడు ఢిల్లీలో ఉన్నత స్థాయి సమీక్ష నిర్వహించారు. ఈ ఘటనపై దర్యాప్తు కొనసాగుతోంది.